విజయనగరం జిల్లా మెంటాడ మండలం పేదమేడపల్లి గ్రామంలో కూరకుల వీధిలో ఉన్న గరనాథుడు గంగమ్మవడిలో చేరుకున్నారు. 9 రోజుల పాటు పూజలు అందుకున్న విఘ్నేశ్వరుడు భక్తులకు దర్శనమిచ్చారు. ఈ రోజు భక్తుల కోలాహలాల మధ్య ఘనంగా గౌరీ తనయుడుకు వీడ్కోలు పలికేందుకు భక్తులు పెద్ద ఎత్తున పాల్గొన్నారు. యువకులు పెద్ద ఎత్తున పాల్గొని డాన్సులతో విఘ్నేశ్వరుని సాగనంపారు. జిల్లా మెంటాడ మండలం పెద్దమేడపల్లి గ్రామంలో బజారు వీధిలో 9 రోజులు వినాయక స్వామి పూజలు అందుకొని ఈ రోజు నిమజ్జనానికి సిద్ధమవుతున్నారు. అలాగే వినాయక భక్తులందరూ కూడా వచ్చి మాకు ఈ సహకారం చేస్తున్నారు. అలాగే మాకు ప్రతి సంవత్సరం కూడా ఇట్లా వాలకలు వేసి ఇలాగా దేవుణ్ణి ఆనందంగా తీసుకెళ్లడం మా అందరికీ సంతోషం. అలాగే మాకు వినాయకుడి గురించి ఏ విషయమైనా సరే మేము వినాయకుడి దీని గురించి చాలా పాటింపులు పాటిస్తాం మాలో. అలాగే నిమజ్జనం చేసినప్పుడు ఇలాగా వాలకాలు వేసి భక్తులందరూ కూడా పిలిచి వస్తారు, మాకు సహకారం చేస్తారు. వినాయక స్వామి అంటే మాకు అంత నమ్మకమైన దేవుడు. మా కుటుంబంకి మా గ్రామానికి ఎప్పుడు మంచి జరగాలని